Hello guys, আসসালামু আলাইকুম। তো আপনারা সবাই ভালা আছইন? আলহামদুলিল্লাহ, আমি আপনারার দোয়ায় ভালা আছি। একটা কথা আমার মনো অই গেছে গাইস, কিতা কইতাম নি, যে আমার ফুয়ারে এত কাপড় আনি দেই, কিন্তু এত খুশি। একটা খেলনা কিনি আনিয়া দিলে এত খুশি অয়। কিতা অইছে? তুমি ফালাইতায়? খেলনাটা বুঝিলিছে আমার ফুয়ায়, মাশাআল্লাহ। সবে আমার ফুয়ারে মাশাআল্লাহ কইবা। খেলনা দিলে নানি এত খুশি অয়, বাট কাপড় কিনিয়া দিলে এতটা খুশি অয় না, কেনে জানি না। কাপড় কিনিয়া দিলে এতটা খুশি অয় না, খেলনা যদি কিনিয়া দেই এতটুকু খুশি অয়, মানে কিতা কইতাম, বুঝাইতাম পারতাম না। তো আমি চেষ্টা করি যতবার বাজারো যে কোনো জিনিসর লাগি বাজারো গেলে আমি চেষ্টা করি একটা অইলে আমার ফুয়ার লাগি খেলনা কিনি আনি। না নি আব্বু, তোমার লাগি আম্মা খেলনা আনিবেন? ও, আমার ফুয়া করো, ওই আনোই। সবে নানি কমেন্টে একটা মাশাআল্লাহ কইয়া যাইবা। অনেক মানুষ। ও, টাটা, টাটা কও। টাটা। এগু না, এগু খেলনা সমস্যা। এই দেখো আমার ফুয়ার চশমা, বাট চশমার ইয়ে নাই। চশমা, গাইস। নাই, চশমা নাই। ওখানে নামা করো। তো তার আব্বু গেছইন ঢাকাত, আমি জানি। তোমার ফুয়ার লাগি বেশি করি খেলনা, কাপড় থাকি খেলনাটা বেশি পছন্দ করে। আমার দেখা মতন, মানে, আমি যতবার বাজারো যাই, যতগুলা, এগুলা একজন ভাইয়ে তারে গিফট করছইন। ধর আব্বু, নেও, খেলাও। আরে, না, তোমার কি? তুমি তো আব্বু, ঝনঝনি। দেখছো? আমার ফুয়া, মাশাআল্লাহ, খেলনা বুঝিলিছে। আমার খুব বেশি খুশি লাগে। তুমি গান গাইতায় নি? টাটা কও, টাটা, তারা টাটা দিলাও। তারা টাটা দাও। তারা টাটা দাও। ও ভাই, ও ভাই, টাটা দাও, রাহিম। দেখো, খেলার কিনা। কিতা বা করো আব্বু? হ্যাঁ? কিতা বা করো তুমি? কিতা বা করতায় নি? মুরব্বি মানুষ। মুরব্বি। কিতা গো আব্বু? হ্যাঁ? কিতা মাতে? কিচ্ছু বুঝি না। আচ্ছা, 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 আচ্ছা। আব্বু ডাক দাও, আব্বু। আব্বু। আব্বা ডাকো, আব্বা, আব্বা। আব্বা। আব্বা ডাকো, আব্বা, আব্বা, আব্বা। আব্বা ডাকো, আব্বা। ডাকো না আব্বা, আব্বা ডাক দাও। ক্যামেরার সামনে আব্বা ডাকো, আব্বা ডাক শুনিয়া দৌড়িয়া আইবা ডাকাতে। আব্বু তোমার লাগি খেলনা আনতা নি? হ্যাঁ। বল বার করায় নি, বল। তুমি বল, ফুটবল খেলাইতায় নি বড় অইয়া? ঝনঝনি, ঝনঝনি বল। গিনি। টাটা দাও, টাটা। গাইস, এটা খালি টাটা দেয় সবারে। Tata, tata, tata. বল। এই নাও। বন্ধ করো, বন্ধ করো। আমার সময়টা কিলাখান যায়, আমার সময় এরকম ভাবে যায়, আমার ফুয়ার লাগি খেলাইতে খেলাইতে আমার সময় কুনবায় যায় আমি নিজেও কইতাম পারি না। আর 5-6 দিন অইবো পাহাড়ি মানুষ ঢাকাত গেছইন, বাট আমার সময় কুনবায় গেছে একমাত্র আমার ফুয়ার লাগি। আলহামদুলিল্লাহ, আল্লাহর কাছে যে আমার একটা সোনার টুকরা ফুয়া দিছে। সব টাইম ভুলি যাই আমার ফুয়ার বায় দেখলে। না নি গো আব্বু, তোমারে পাইয়া মা অনেক খুশি, আলহামদুলিল্লাহ। তো আমার ফুয়ার লাগি সবাই দোয়া করবা সব সময়। একটা মা জানে একটা সন্তান, মানে মার লাগি সন্তান কি জিনিস, এক মা ছাড়া কেউ কইতে পারতো না। গাইস, আমি আগে বুঝতাম না বাচ্চা কিতা, মানে এখন বুঝি যে বাচ্চা একটা নিয়ামত। এরকম একটা সোনার টুকরা থাকলে পৃথিবীতে আর কিচ্ছু লাগে না গাইস। সবাই দোয়া করবা, ভালা থাকিও।